హాయ్ అండి, గుడ్ మార్నింగ్. నాకు ఈ వింటర్ సీజన్లో మాత్రం చాలా సర్ది ఇదవుతుందండి. సర్ది చాలా ఉంటుంది నాకు ఫస్ట్ నుండే. సో ఇంటి చిట్కా, ది బెస్ట్ ఇంటి చిట్కా అండి గార్లిక్, వెల్లుల్లి, కొద్దిగా మిరియాలు, ఒక 12 మిరియాలు, ఇంకా అల్లం. మీకు అల్లం లేకుంటే మీరు సొంటి కూడా వాడచ్చు. ఇవన్నీ తేనెలో మిక్స్ చేసుకొని పరగడుపున ఒక స్పూన్ రోజు తీసుకుంటే మాత్రం మీకు ఈ జలుబు అనేది ఈ వింటర్ సీజన్లో కంట్రోల్లో ఉంటుంది. ట్రై చేయండి తప్పకుండా, ఇంటి చిట్కా.